파란 하늘에 따사로운 햇살까지 오늘 낮 동안 기온이 크게 오르면서 포근한 겨울 날씨가 이어졌습니다. 내일도 종일 평년 기온을 웃돌겠습니다. 서울 아침 기온이 영하 3도로 시작하면서 큰 추위 없겠고요. 한낮에는 5도까지 오르면서 바깥 공기가 제법 포근하겠습니다. 그 밖의 지역 아침 기온 역시 오늘보다 1도에서 4도나 높겠습니다. 대전이 영하 5도, 광주 영하 4도, 대구 영하 1도로 시작하겠고요. 한낮에는 기온이 아침보다 10도 안팎으로 크게 오르겠습니다. 대전이 7도, 광주 8도, 대구 9도로 예상됩니다. 내일 우리나라는 고기압의 영향을 받다가 점차 가장자리에 들겠습니다. 따라서 전국이 대체로 맑다가 아침부터 구름량이 다소 늘겠고요. 경기 남부와 남해안을 중심으로는 대기가 무척 건조할 것으로 보입니다. 산불 등 화재 예방에 주의하시기 바랍니다. 당분간 크게 춥지 않겠고요. 내륙을 중심으로는 하늘빛도 대체로 맑아서 야외에서 포근한 겨울 날씨 만끽하기에도 좋겠습니다. 다만 수요일인 모레 경남 해안에는 눈이나 비가 내릴 것으로 전망됩니다. 날씨정보였습니다.